오. 진짜 잘한다, 원성아. 건너뛰기 중요해. 건너뛰기 중요해. 잔챙이들 다시 한 번 더 해주세요 여기 처리반님. 야, 잔챙이. 잔챙이가 하자. 그럼 나도 가야 되는데. 야, 올탱아 일로 와. 자 성공. 점점 더 들어가고 있어. 잠깐만요. 이게 망치가 아니에요. 점점 키가 작아져. 한 그루의 나무를 심었습니다. 약간 연필깎이처럼 깎아주는 게? 바람지나서. 근데 너 지금 이게 기울기가 너무 이렇게 돼가지고 안 될 것 같아. 모두가 안 된다 할 때 진짜 안 돼요. 빼봐요. 모두가 안 된다고 할 때는 안 되는 거죠? 남의 말을 잘 듣자. 들어가야 될 것 같은데. 야.